동대문에서의 하루 함께 볼까요? 금강산도 식후경. 점심부터 먹으러 갔어요. 동대문은 생선구이와 닭 한 마리가 유명해요. 우리는 담백한 닭 한 마리 칼국수를 골랐어요. 오늘의 목적은 키캡 만들기. 많은 사람들 속에서 아이가 예쁜 파츠들을 골랐어요. 생과일 주스와 커피로 시원하게 목을 축이고 지하철을 타고 서촌으로 넘어갔어요. 미리 찾아둔 예쁜 카페에서 잠시 숨을 돌렸습니다. 방금 사온 파츠들로 귀엽게 조립을 했어요. 맛있는 피자를 먹으며 오늘 나들이를 마칩니다.